যে আল্লার বন্দা গরিব অসহায় মানুষ হঠাৎ করি মারা যায়, মারা যাওয়ার পরে তার বিবি রানী অইযাইন, এমতাবস্থায় মারা গেলো, তিনটা সন্তানরে আল্লার বন্দায় তার বিবির গলাত থইয়া গেলো। বিবিয়ে ঘরর মাঝে যা কিছু আছলো সব খাওয়াইয়া শেষ অইগেলো। হঠাৎ করি একদিন আল্লার বান্দির তিনোটা বাইচ্চায় সকালবেলা গিয়া কইলা, "মা রে আম্মা, আমরারে সকালকুর খানি দেও, ভাত দেও।" আল্লার বান্দির ঘরর মাঝে ডাইলও নাই, চাউলও নাই, আটাও নাই, রুটিও নাই, কুছ নাই আল্লার বান্দির ঘরো। আল্লার বান্দিয়ে বাইচ্চাইনগুনতারে কইলো, "বাবা রে, আইজকে আর খানি রানতে পারছি না, তুমাতানরে মাদানে খাবাইমু। এখন তুমিতাইন যাওগি খেলাধুলা খেলাও।" আল্লার বান্দির কথা হুনিয়া তিনোটা বাইচ্চা খেলাধুলার মধ্যে গেলা। সূর্য মাথার উপরে আইলো, দুপুর হালিলো। তিনোটা বাইচ্চা আবার মার দ্বারস্থ অইলা আর কইলা, "আম্মা, সকালে খানি খাইবার লাগিয়া তুমার ধারো গেলাম, কইলায় মাদানে খাবাইতায়। ও আম্মা, সূর্য ঢলিয়া বর্তমানে মাদানকুর ওয়াক্ত অইগেছে, আমরারে মাদানকুর ভাত দেও।" আল্লার বান্দির ঘরো তো চাউলও নাই, ডাইলও নাই, কিতা দিয়া আল্লার বান্দিয়ে বুঝ দিতো? বাইচ্চাইন্তরে আবার মাথাত আত দিয়া কইলো, "বাবা রে, সকালকুর টাইমও গেলো, মাদানকুর টাইমও গেলো গিয়া। আল্লায় যুদি খাবানি লইন, তা অইলে তুমিতাইন বিকালে খাইবায়, এখনো খেলাধুলা খেলাও।" আবার বাইচ্চাইনগুনতে সারাদিন খেলাধুলা খেলাইলা। এইদিকে সূর্য ডুবিলো, রাইত অইলো, মাগরিবর বাদ অইলো, এশার টাইমর আগ লাগলো। তিনোটা বাইচ্চা মার হাড়ির ধারো গিয়া কইলা, "আম্মা, সকালে তুমার ধারো গেলাম, যাওয়ার পরে কইলায় মাদানে খাবাইতায়, মাদানে যাওয়ার পরে কইলায় আম্মা বিকালে খাবাইতায়। ও আম্মা, এখন রাইত অইগেছে, তুমি আমরারে ভাত খাবাও।" আল্লার বান্দির ঘরো এখনো ডাইল নাই, চাউল নাই, কিচ্ছু নাই। আল্লার বান্দিয়ে তিনোটা বাইচ্চার মাথার মধ্যে আতাইলো, আর আতাই আতাই তিনোটা বাইচ্চারে ঘুম লাগাই দিলো। কও সুবহানাল্লাহ। এখন আল্লার বান্দিয়ে মনে মনে চিন্তাত পড়লো, ও আল্লাহ, সকালে আমার তিনোটা হুরুতা যখন আমার ধারো আইলা, কইলাম মাদানে, মাদানে আওয়ার পরে কইলাম বিকালে, ও আল্লাহ, এখন আমার গুনতারে আমি উপাস ঘুম লাগাইছি, কাইল সকালে রাইত ফুয়ানির পরে আমার তিনোটা বাইচ্চায় আবার আমারে বেরিবা, বেরিয়া কইবা, "আম্মা, আমরারে খানি দেও।" ও আল্লাহ, আমার কাছে তো কুনু ব্যবস্থা নাই, কুনু উপায় নাই। অউ সময় খান্তার মধ্যে আল্লার বান্দির জেহেনর মধ্যে আইলো যে আমরার গ্রামর মধ্যে অমুক যে যুবক, এই যুবকটা তো বড় গুনাগার, আর টেকার বিনিময়ে গুনা করে, আর টেকার বিনিময়ে বেটিন্তর লগে জিনা করে, বদমাশি করে, আবার টেকাও দেয়। আল্লার বান্দিয়ে চিন্তা করলো যে এই যুবকর দ্বারস্থ অওয়া যায় কিলা। আল্লার বান্দির ফিন্দিবার লাগিয়া সুন্দর একটা শাড়িও নাই, একটা সালোয়ার কামিজও নাই, একটা ফরকও নাই, কিলা যাইতো এই যুবকর ধারো? জেহেনর মধ্যে আইলো, তখন লাগা বাড়ির এক বেটির কাছে গিয়া কইলো, "বইন গো, তুমার বালা শাড়িটা দেও, আমি আমার কুটুম খেশর মধ্যে বাগানিত যাইতাম, বিকালে আনিয়া দিলাইমু।" আল্লার বান্দিয়ে সুন্দর শাড়ি অখান ফিন্দিলো। এই আল্লার বান্দিয়ে খরচ করি শাড়ি আনিয়া ফিন্দিলো। আর এই যুবকর দ্বারস্থ অইলো আর গিয়া কইলো, "ও যুবক, আল্লায় তো তুমারে অনেক মাল দিছইন, বেজান মাল কড়ি আছে তুমাতান, আবার তুমি নাকি অউ অউ কামর বিনিময়ে পয়সা দেও, আমি হুনছি।" আল্লার বন্দায় কইলো, "কেনে?" বলে, "ও যুবক, আমার তিনোটা ছেলেরে সকাল থাকি নিয়া রাইত পর্যন্ত অইগেছে, আমি খানি খাবাইতে পারছি না। এখন তুমার দ্বারস্থ অইছি, তুমি আমারে কিছুটা পয়সা দেও, আমি আমার তিনোটা বাইচ্চারে খানি খাবাইতাম।" যেই যুবকে ঘটনাটা সুন্দর করিয়া হুনলো, হুনার লগে লগে পকেট থাকি পয়সা বার করলো আর দিয়া কইলো, "যাও, প্রথমে নিয়া তুমি তুমার বাইচ্চাগুন্তরে খানি দানি খাবাইয়া এরপরে আইও।" আল্লার বান্দিয়ে মনো করইন বাগর গোল বাজার থাকিয়া যেকুনু একটা দোকান থাকিয়া খরচ লইলো, আর লইয়া তাইর বাড়ির মধ্যে গেলো, আর গিয়া প্রথমে বাইচ্চাইনগুন্তরে রান্না বাড়া করিয়া খাবাইলো। এরপরে নিজে নিজরে সজ্জিত করিয়া অউ যুবকর ধ্যানস্থ অইলো, আর খুব সুন্দর করিয়া শাড়ি ফিন্দিয়া সাজন বুজন করিয়া মাথার ঘুমটা একবারে লুকাইয়া মুখটা একদম ঢাকিয়া আল্লার বন্দার সামনে গিয়া হাজির। আল্লার বন্দায় মনে মনে তো এখন খুশি অর, মনে মনে একটা হাসুয়ামা বাড়ের যে এখনো আমি এই যে সুন্দরী মহিলা তার লগে খারাপ কাজ করিলাইমু, তার মনে মনে এই ধারণাটা করের। আল্লার বন্দা যখন এই বান্দির দ্বারস্থ অইলো, আর মাথার ঘুমটাটা যেই খালি হরাইলো, হরানির পরে দেখে বেটির দুইওটা চকু থাকি জারে পানি পড়ের। তখন লগে লগে এই যুবকে কইলো, "ও আল্লার বান্দি, আমি তো তুমারে বাধ্য করছি না, মজবুর করছি না, আমি তো তুমার বাড়িত গিয়া উবজাইয়াও কইছি না, তুমি নিজে নিজে উবজাইয়া আইছো, এরপরেও কেনে কান্দো?" আল্লার বান্দি লগে লগে কইলো, "ও যুবক, তুমার কাছ থাকি গতকাইল আমি ঋণ নিয়া তো ঋণী অইগেছি, এখন আমি তুমার দ্বারস্থ অইগেছি, তুমার যা ইচ্ছা তা করো। কিন্তু রে যুবক, জানা রাখো, আমার স্বামী থাকা অবস্থায় আর যেই সময় আমি বিবাহিতা ছিলাম না, যেই সময় আমার বিয়া অইছে না, অউ সময় থাকিয়া আর আইজকে আমি রাড়ি বেটি অইগেছি, এখনো পর্যন্ত কুনুদিন কুনু মানুষে আমারে দেখছে না, কুনু বেগানা পুরুষে আমারে দেখছে না, কুনুদিন আমি কুনু খারাপ কাজ করছি না রে ভাই। আইজকে তিনোটা বাইচ্চার মুখেদি চাইয়া এত বড় গুনার কামর লাগি আমি তৈয়ার অইগেছি। আমি আমার আল্লারে ডরাইয়া আর আমার মনর দুঃখে আমি কান্দিয়ার, তুমি আমার জিসিমর লগে যা চায় করো, আমার কুনু বাধা নাই, কারণ আমি তুমার গেছে ঋণী, আর তুমারে যে টেকা দিয়া ঋণ মারতাম, ই পরিমাণ সামর্থ্য আমার কাছে নাই।" আল্লার রহমতে জোশ মারলো, গুলামর দিল নরম অইলো, আর কইলো, "ও আল্লার বান্দি, আরো কিছুটা টেকা নেও, আর তুমার লগে যে খারাপ আমার যে নিয়ত আছলো, ধান্দা আছলো, আমি এই খারাপ আর কাজটা করতাম না, আর এই গুলামর দুয়ারিখান তুমার লাগিয়া সর্বদা খুলা আছে।" কউক্কা সুবহানাল্লাহ। আল্লার বন্দায় তো বেটিরে পয়সা কড়ি দিয়া খেদাই দিলো। এখন হউ যে তার ডায়েরি এখান আছে না নি, যেখানো গুনা লেখে, অখান খুলিলো আর খুলিয়া যেমন আইজকু 19 তারিখ জানুয়ারি মাসো হে অউ বালা কাম করছে, এক বেটিরে অলা মায়া করছে, অখান একবারে পুরা ডায়েরির মাঝে লেখিয়া থইছে। এখন বাড়ির মধ্যে গেছে, গিয়া পায় যে তার মা ঘুমাই গেছইন, মার লগে তো বালা বুরা সবউ গিয়া গফ করে, বাড়িত গিয়া পাইছে মাইজি ঘুমাই গেছইন। এখন তার ইখান জানা আছে যে মারে তো ঘুম থাকি চালাইয়া তুলাটাও তো ইগুও একটা পাপ নানি। এখন আমি কইয়ার, ই হামসায়ার মধ্যে আমার জোয়ান ভাই অকল যেরা আছইন, কুনুদিন মা বাপ যদি সে ঘুমাই যায়, তা অইলে গিয়া চালাইও না। একবারে তারা যদি ঘুম থাকি উঠিবা, উঠার পরে তারারে যেখান দরকার অখান কইবা, কইবা তো ইনশাআল্লাহ। বড় বড় কউক্কা না ইনশাআল্লাহ। তো আমার ভাই অকল, বুজুর্গ অকল, এখন গিয়া বাড়ির মধ্যে পাইছে মা ঘুমাই গেছইন। পরর দিন মা ঘুম থাকি উঠিছইন। উঠার পরেউ আল্লার বন্দায় তার মার কাছে গেলো আর ডায়েরি অখান আতর মধ্যে লইলো। আর গিয়া কইলো, "আম্মা, তুমার ফুয়ায় তো সারাটা জীবন গুনা করলো, আর এই ডায়েরির মধ্যে সমস্ত গুনারে লেখিয়া থইলো। ও আম্মা, তুমি জানো না, গতকাইল তুমার ফুয়ায় বালা একটা কাম করছে, আর ডায়েরির মাঝে তুমার ফুয়ায় এই গুনা, এই বালা কামটা লেখিয়া থইছে।" মার কিন্তু বিশ্বাস অয় না। তখন মায়ে কইলা, "আচ্ছা রে বাবা, তোর ডায়েরিটা দেখা।" তখন লগে লগে আনিয়া মারে ডায়েরি অখান দিলো। ডায়েরি অখান দিছে, দেবার বাদে মায়ে কইলা, "কুন নম্বর পাত্তা আমারে দেখা।" তখন একবারে সারা লাস্টর পাত্তা দেখার, অখানো তো হে সারা পাত্তাত গুনা করছে, লেখছে, আর অউ জাগা এখান সামান্য বাচাইল রইছলো, অউ অখানর মাঝে নেকির কাম অগু লেখছে। তখন মায়ে অউ ডায়েরি অখান উঠাইছইন, আর উঠাইয়াও দেখইন যে 19 জানুয়ারি অমুক তারিখে আমার ফুয়ায় বালা কাম করছে। মার মনো আইলো যে অধারর পাত্তায় আমার ফুয়ায় কুন কাম করছে। মায়ে অধারর পাত্তা উল্টাইলা, উল্টানির পরে দেখইন 18 তারিখো আমার ফুয়ায় বালা কাম করছে। মায়ে 17 তারিখর ডেট উল্টাইলা, তখন চাইয়া দেখইন আমার ফুয়ায় 17 তারিখো বালা কাম করছে। 16 তারিখর ডেট উল্টাইলা, উল্টাইয়া দেখইন 16 তারিখো আমার ফুয়ায় বালা করছে। এমনকি 1 তারিখ পর্যন্ত, এমনকি খাতাখানর লাস্টর পাত্তা থাকি নিয়া একবারে ফার্স্টর পাত্তা পর্যন্ত, আবার ফার্স্ট পাত্তা থাকি এনে লাস্টর পাত্তা পর্যন্ত চাইলা আর চাইয়া দেখইন যে আমার ফুয়ায় সমস্ত খাতার মধ্যে খালি বালা কাম আর বালা কাম করছে। মায়ে কইলা, "বাবা রে, আস্তা জিন্দেগি তো তুই বালা কাম করলে রে বাবা, কেনে আইয়া আমার কাছে মিছা মাত মাতিয়া আমার গালিগুলুজ হুনলে, কুদাম বাদাম হুনলে?" তখন আল্লার বন্দার জেহেনর মধ্যে লগে লগে আইলো, "ও আম্মা, তুমি ইতা কিতা কও?" তখন এই গুলামে লগে লগে খাতা আতর মধ্যে লইলো, আর উল্টাইয়া দেখে হাছাউ তো পুরা খাতার মধ্যে খালি বালা আর বালা লেখা। লগে লগে আল্লার বন্দার জেহেনর মধ্যে আইলো যে আল্লার জাতে কুরআন শরীফর মধ্যে ফরমাইন, "ইন্নাল হাসানাতি ইউযহিবনাস সাইয়্যিআত ওয়া যালিকা যিকরা লিয-যাকিরিন।" নিশ্চয় মানুষর নেকির কামে বদির কামরে মিটাইয়া দিলায়। কউক্কা সুবহানাল্লাহ। আল্লার বন্দায় লগে লগে তওবা করলো, আর তওবা করার লগে লগে আল্লার জাতে গুনার লিস্ট থাকিয়া তার নাম কাটিয়া ওলির লিস্টর মধ্যে উঠাই দিলা। কউক্কা সুবহানাল্লাহ। এর কারণে অউ নেক নিয়ত লইয়া আমরা আইছি নি? নেক নিয়ত লইয়া আইছি তো। রাইত অই হারছে বহুততা, এখন আর কিতা ওয়াজ হুনতা, আর ওয়াজ তো হুনার সময় শেষ অইগেছে। যাই হউক, আমার ভাই অকল, বুজুর্গ অকল, আল্লার জাতে আপনারে আমারে এই জমিনর মধ্যে দিছইন, কিতা বানাইয়া দিছইন কইন চাইন? আমরার নাম কিতা কউক্কা চাইন? আমরার নাম হজরত ইনসান নানি কইন চাইন? আমরা মানুষ নানি? মাতিবা কিছু, মাতইন না কিতার লাগি? আমরা মানুষ নানি? মানুষ তো, কিয়র মানুষ? আমরা কুটিমুটি অউ যেতা বাইচ্চাইন আছইন, অতা এগুরে জিকার করা অয়, "বা, তুমি কিয়র মানুষ?" তখন এই ছুকরায় কিতা কইবো? এই ফুয়াটায় কিতা কইবো? মাটির মানুষ। কইবো নানি কইন চাইন? মাতইন না বুধহয়, কইবো নানি? মাটির পিঞ্জিরা ভাঙ্গিয়া চুরিয়া, একদিন যাবে পাখি উড়িয়া উড়িয়া। সব মানুষর জানা যে আল্লার জাতে আপনারে আমারে সবরে মাটি দি বানাইছইন, কিন্তু বাগার গুল ইট ভাট্টার মধ্যে আল্লার বন্দা অকলে যেই সময় ইট বানাইন, ফরমার ভিতরে ফাঁক হারাইয়া, বালি মিলাইয়া, এরপরে ইট ফুড়া দিয়া ইট বানানি অয়। ছোট একটা বাইচ্চারে যুদি জিজ্ঞাস করা অয়, "ও বা, ইটার নাম কি?" তখন আল্লার বন্দা ছোট বাইচ্চায় কইবো, "ইটার নাম অইয়া থাকলো ইট।" কারণ অইয়া থাকলো হে দেখছে যে মেস্তরি অকলে ফরমার ভিতরে হারাইয়া ইট বানাইয়া কয়লা দি ফুড়িয়া এরপরে ইটারে ইট বানানি অইছে। তারে যুদি কওয়া অয় বুলে, "কিতা দি বানানি অইছে?" বুলে, "মাটি দি বানানি অইছে।" ও মুসলমান, তুমি আর আমি যে কই মাটির মানুষ, মাটির মানুষ, মাটি দি কুনুদিন কুনু মানুষরে বানানি কেউ দেখছো নি? দেখছইন নি কইন না? কেউ দেখছি নি? আমরা কেউ দেখছি না। তে এখন যে আমরা কই আমরা অইলাম মাটির মানুষ, মাটির মানুষ, ইটা কিলা অইবো? না দেখিয়া তো কুনু জিনিস প্রমাণ করা যায় না, বিশ্বাস করা যায় না। তে এখন আপনে আমি যে মাটির মানুষ, ইখান কিলা বিশ্বাস করতাম? ও মুসলমান, আল্লার জাতে ফরমাইন, "হুয়াল্লাযী খালাকাকুম মিন তুরাব", আমি আল্লায় তুমাতানরে মাটি দি বানাইলাম। সুম্মা মিন নুতফাতিন, এর বাদে আমি আল্লায় তুমাতানরে বীর্য দি বানাইলাম, নুতফা দি বানাইলাম। আযা কতরায়ে লুলুয়ে লালা কুনদ, ওয়াজি সুরতে সরওয়ে বালা কুনদ, দহদ নুতফা রা সুরতে চু পরি, কে করদস্তে আবে সুরত গিরি। ও মুসলমান, প্রথমে আল্লার জাতে তুমারে আমারে মাটি দি বানাইছইন, এরপরে নুতফা দি বানাইছইন। সুম্মা মিন আলাকাতিন, এরপরে আল্লার জাতে তুমারে আমারে মাংসর টুকরা বানাইছইন। সুম্মা ইউখরিজুকুম তিফলা, এর বাদে আল্লার জাতে তুমারে আমারে এই জমিনর মধ্যে দুধর তিফিল বানাইয়া জমিনর মধ্যে পাঠাইছইন। সুম্মা লিতাবলুগু আশুদ্দাকুম, এরপরে তুমারে আমারে আল্লার জাতে এই জীবনর মধ্যে যৌবন কাল দান করছে, আপনে আমি জওয়ান অইছি। সুম্মা লিতাকুনু শুয়ুখা, এর বাদে আল্লার জাতে তুমারে আমারে এই জমিনর মধ্যে দাড়ি পাকনা, চুল পাকনা, মুরব্বি বানাইছে। কউক্কা সুবহানাল্লাহ। হ্যাঁ, আল্লার জাতে আপনারে আমারে এই আয়াতর মধ্যে কইরা মাটি দি বানাইছইন, আর অউ মাটির মানুষর লাগি আল্লার জাতে তিনটা সময়রে ধার্য করছইন। একটা অইয়া থাকলো শিশুকাল, আর একটা অইয়া থাকলো যৌবনকাল, আর একটা অইয়া থাকলো বৃদ্ধকাল। এখন একটা প্রশ্ন অইয়া থাকলো, মাটি দি আল্লার জাতে কইতরা, ইখান তো আর কুনু মিছা কথা নায়। আল্লার জাতে কইতরা, আল্লায় মাটি দি বানাইছইন, ইখান তো বরহক সত্য। আল্লার কালামর উপরে যুদি কুনু মানষে সন্দেহ করিলায়, তা অইলেও ইমান যাইবো গিয়া। আল্লার জাতে আপনারে আমারে মাটি দি বানাইছইন, ইখান একবারে ঠিক মাত। সত্য, 100-র 100 সত্য। কউক্কা সুবহানাল্লাহ। এখন আল্লায় মাটি দি কিলা বানাইলা? অউ আল্লার জাতে ফরমাইন, "ওবা, তুমি বেড়াছেড়া করিও না, বুঝছো না নি? সুন্দর অইয়া বও, আর নাইলে যাও গিয়া। রাইত বাক্কা অইয়া আছে, তুমার ঘুমাইবার সময়, যাও গি, বিয়ানে মক্তবো যাইতায়।" "হুয়াল্লাযী খালাকাকুম মিন তুরাব।" আল্লার জাতে ফরমাইন, "আমি আল্লায় তুমাতানরে মাটি দি বানাইলাম।" ও মুসলমান, আল্লার জাতে মাটি দি বানাইলা কিলা? إذ قال ربك للملائكة إني جاعل في الأرض خليفة। আল্লার জাতে এই আসমান জমিন, চন্দ্র সূর্য সব সৃষ্টি করার পরে এই দুনিয়া ইখানো কুনু জাতি নাই, জীবজন্তু কেউ নাই, মানুষ নাই, কিচ্ছু নাই। তখন আল্লার জাতে ফিরিস্তারে কইলা, "ও ফিরিস্তার দল, আমি আল্লায় জমিনর মধ্যে একদল মখলুক বানাইতাম।" তখন আল্লার জাতে মানুষর আগে এই জমিনর মধ্যে জিন্নাত বানাইছইন। কউক্কা সুবহানাল্লাহ। এই জিন্নাতিগুইন্তে জমিনর মধ্যে আইয়া লড়াই বিড়াই করছইন, দাঙ্গা ফসাদ করছইন, করার বাদে আল্লার জাতর গুস্সা আইছে, ফিরিস্তা অকলরে কইছইন, "ও ফিরিস্তার দল, যাও, আর ইগুইন্তরে গিয়া চুরমার করিয়াও গিয়া, ধ্বংস করিলাও গিয়া।" সারা ফিরিস্তা অকলে আইয়া জিন্নাতিগুইন্তরে সবরে ধ্বংস করিলাইছইন। এক জিন্নাতরে ধ্বংস করছইন না, মায়া লাগিগেছে। জানইন নি কার লগে মায়া লাগছে? ইবলিস। ইবলিসর লগে ফিরিস্তার মায়া লাগিগেছে। মায়া কেনে লাগলো? এই ইবলিসে জমিনর মধ্যে কুনু একখান জাগা বাকি রাখছে না, যেনো হে কপাল লাগাইছে না, অর্থাৎ সব জাগার মধ্যে হে সজিদা করছে। ফিরিস্তা অকলে কইলা, "ও আল্লাহ, তুমার হুকুম তো মানা লাগে রে বা আল্লাহ, সব জিন্নাতরে আমরা ধ্বংস করিলাইছি, একটা জিন্নাতর বাইচ্চারে ধ্বংস করিয়ার না।" আল্লায় কইলা, "কেনে?" বুলে, "ও আল্লাহ, এই জিন্নাতর উপরে এত মায়া লাগছে যে এই জিন্নাতে জমিনর মধ্যে কুনু জাগা বাকি রাখছে না, সব জাগার মধ্যে সজিদা করছে।" আল্লায় কইলা, "আচ্ছা, ঠিক আছে, এরে তুমিতাইন আরশো লইয়াও।" ফিরিস্তা অকলে আরশর মধ্যে লইয়া গেলাগি। কউক্কা সুবহানাল্লাহ। আরো কিছুদিন গেল, যাবার পরে আল্লার জাতে ফরমান, "إذ قال ربك للملائكة إني جاعل في الأرض خليفة।" আল্লার জাতে সব ফিরিস্তা অকলরে এক জাগাত একট্টা করিয়া কইলা, "ও আমার মালাইকার দল, ও আমার ফিরিস্তায়ে কেরাম, আমি আল্লায় জমিনর মধ্যে চাইয়ার আমার প্রতিনিধি, আমার খলিফা বানাইতাম।" ফিরিস্তা অকলে জানার লাগিয়া আল্লার কথার উপরে লগে লগে কইলা, "ও আল্লাহ, قالوا أتجعل من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك।" ও আল্লাহ, তুমি জমিনর মধ্যে আবার কিতা অলা জাতি বানাইতায় চারায়নি, যে জাতিয়ে জমিনর মধ্যে খুন খারাবা করবা, দাঙ্গা ফসাদ করবা, অতা জাতি বানাইতায় চারায়নি? ও আল্লাহ, আমরা কিতা তুমার তসবিহ তহলিল, তুমার গুণগান করিয়ার নানি? আল্লার জাতে কইলা, "ও ফিরিস্তার দল, আমি আল্লায় যেখান জানি, ইখান কিন্তু তুমিতাইন জানো না। তুমিতাইন যাও, জমিনর চতুর্দিক থাকিয়া সামান্য সামান্য মাটি বইয়া আনো।" সব ফিরিস্তা অকলে আল্লার হুকুমর তামিল করলা, জমিনর মধ্যে চতুর্দিকে ফইলিয়া পড়লা, আর সব জাগা থাকিয়া সামান্য সামান্য মাটি নিলা, আর মাটি নিয়া আল্লারে কইলা, "ও আল্লাহ, আমরা মাটি লইয়া আইছি।" ও মুসলমান, তখন আল্লার জাতে মাটি দিয়া, নিজর কুদরতি হাত দিয়া বাবা আদম আলাইহিস সালাতু ওয়াস সালামর একটা মুজাসসামা বানাইলা। কউক্কা সুবহানাল্লাহ। ইয়া আল্লাহ, বড় করি কইতা নানি? সুবহানাল্লাহ। মুজাসসামা বানাইলা। এই মুজাসসামা ইগুর উচ্চতা অইয়া থাকলো পুরা বগল হাতে 1 হাত, গজ হাত যারে কওয়া অয়, পুরা 60 গজ লম্বা, আর এইদিকে পুরা 7 গজ চেপটা। কউক্কা সুবহানাল্লাহ। এরপরে আল্লার জাতে বানানির পরে বাবা আদম আলাইহিস সালাতু ওয়াস সালামর ভিতরে রুহ দান করলা। এখন তো আদম আলাইহিস সালাতু ওয়াস সালামর খনিয়েও কাম করে, আতেও কাম করে, আঙ্গুলিত কটকট করি দেখাইতাও পারইন, দাঁতও অলা সুন্দর করি দেখাইতা পারইন, মুখদি মাতিতাও পারইন, কেউ ডাকিলে কানেও হুনইন। এখন তো কাম শুরু অইগেছে না? যেই সময় ভিতরে দম দেওয়া অইছে, রুহ দেওয়া অইছে, يسألونك عن الروح قل الروح من أمر ربي। আদমর ভিতরে আল্লায় তান স্বয়ং রুহ ঢালিছইন। বুঝছইন না নি? মানে রুহ যেগুদে, জান যেগুদে, ওগু আল্লার জাতে ঢালিছইন। ঢালার পরে তো এখন আদম আলাইহিস সালামর হাত পাওয়ে সবে কাম করে। এখন তামাম ফিরিস্তা অকলরে আল্লার জাতে কইছইন, "فسجد الملائكة كلهم إلا إبليس، اسجدوا لآدم।" আমি যে আদমরে বানাইছি, সবে মিলিয়া তুমিতাইন সজিদা করো। فسجد الملائكة كلهم إلا إبليس। সব ফিরিস্তা অকলে বাবা আদম আলাইহিস সালাতু ওয়াস সালামরে সজিদা করলা, إلا إبليس। যে ইবলিসরে ফিরিস্তা অকলর মায়া লাগলো, এই ইবলিসে কিন্তু বাবা আদম আলাইহিস সালাতু ওয়াস সালামরে সজিদা করলো না। আল্লায় কইলা, "ও ইবলিস, কেনে তুমি সজিদা করলায় না?" বুলে, "ও আল্লাহ, আমি ইগুরে সজিদা করতে পারতাম না।" বুলে, "কারণ কিতা?" বুলে, "ও আল্লাহ, خلقتني من نار وخلقته من طين। ও আল্লাহ, তুমি যেরে বানাইছো, হে তো অইয়া থাকলো মাটির, আর আমারে তো তুমি বানাইছো আগুন দিয়া। ও আল্লাহ, আগুনর খাসলত অইয়া থাকলো উপরেদি দামদামাইয়া উঠা, আর মাটির খাসলত অইয়া থাকলো তলেদি লামা।" এর কারণে 10 নম্বরি কুদাল লইয়া, দার কুদাল দি মাটি একসেদ উপরেদি তুলিও চাইন দেই, আসমানেদি যায়নি কইন চাইন? মাতউক্কা না, যাইবো নি কইন চাইন? যাইতো না। আর আগুইন অনো খের দি, নেড়া দি, জাবলা জুতি দি আগুইন লাগাইবা, বুলে, "ও আগুইন তুমি তলেদি জমিনেদি হামাও", হামাইবো নি কইন চাইন? মাটি আসমানেদি যাইতো না, আর আগুইন জমিনেদি আইতো না। অউ এখন শয়তানে অগু থাকি হে কিয়াস করছে, দেখইন কি জাত ফাসিদ কিয়াস করছে। কত বাদুয়া শয়তান, বুঝছইন না নি? কিলা কিয়াস করছে যে আগুইন তো উপরেদি উঠে আর মাটি তলেদি পড়ে, তে তো আমি বড়, আমি বালা, আমি উচ্চা, আর আমি উচ্চা অইয়া ই মাটির মানুষ নিচা, ইগুরে আমি কিলা সজিদা করতাম? আল্লায় কইলা, "হাছাউ তুমি সজিদা করতে পারতায় নি?" বুলে, "ও আল্লাহ, আমি পারতাম না।" বুলে, "ও ইবলিস, তা অইলে তুমার আর এই জন্নতর মধ্যে থাকা নাই, জন্নতি পোশাক যেগু আছে, জন্নতি বর্দি যেগু আছে, এই বর্দিটা তুমি খুলো, আর তুমার জন্নতো থাকা নাই।" শয়তানে কইল, "আল্লাহ, এই জন্নতর মধ্যে হাছাউ আমি আর থাকতাম না, তবে আল্লাহ, আপনার কাছে আমার দুইটা শর্ত আছে।" আল্লায় কইলা, "কিতা কও তুমার দুইটা শর্ত?" বুলে, "ও আল্লাহ, আমারে তো জন্নত থাকি বার করিলাইবায়, কুনু অসুবিধা নাই, তবে আমারে কিয়ামত পর্যন্ত হায়াত খান্তা দিয়া দিও আল্লাহ। 2 নম্বর শর্ত অইলো, আল্লাহ, তুমি যে আদম বানাইছো, এই আদমর রক্তই রক্তই, মাংসই মাংসই, জাগায় জাগায় আমি শয়তান গিয়া ঢুকতে পারতাম, এরুতার পারমিশন আর ইজাজত তুমি দিতায়, শক্তি দিতায়।" আল্লায় কইলা, "ও শয়তান, যাও, আমি আল্লায় তুমারে দুইওটা শক্তি দিয়া দিলাম।" অখান কওয়ার লগে লগে শয়তানরে জন্নত থাকি বার করা অইগেলো। এখন শয়তানরে জন্নত থাকি বার করিয়া আপাতত অনো থই দিছি, থাকউক হে। এখন বানানি অইলো কারে কইন চাইন, জান দিয়া সজিদা করানি অইছে কারে, নাম কউক্কা চাইন? আদম আলাইহিস সালাতু ওয়াস সালাম। আদম আলাইহিস সালাতু ওয়াস সালামরে বানানির পরে আল্লার জাতে কইলা, "এখন তুমি জন্নতো থাকো রে বা, খাও, আরাম করো, বেশ করি আরাম করো।" এখন আল্লা তো আল্লা, যে আল্লায় সব জিনিস জানইন, এখন তো তাইন হাছাউ জন্নতর মধ্যে ঘুরাফিরা করইন। আল্লায় তো বুঝবাইতরা, আমার আদমর তো আর বেশ বালা লাগতো নায়, ইখান আল্লায় বালা বুঝবাইতরা। একদিন হঠাৎ করিয়া বাবা আদম আলাইহিস সালাতু ওয়াস সালাম জন্নতর মধ্যে ঘুমাইছইন, ঘুম থাকি উঠিয়া দেখইন কিতা, তে তান হিতানর আগ কইন না নি, হুতার বাদে হিতান কইন নি আপনারা? বালিশ ইগুর এক নাম হিতান আছে না নি কইন চাইন? হিতানর আগে দেখইন কিতা, অলা সুন্দর এক বেটি মানুষ, কউক্কা সুবহানাল্লাহ। চাইলা আদম আলাইহিস সালাতু ওয়াস সালামে ধরিলাইতা, আল্লায় কইলা, "খবরদার, ধরিও না, আবো ধরতায় পারতায় না, তুমার বিয়া শাদি যত সময় অইবো না, অত সময় তুমি ধরতায় পারতায় না।" যাই হোক, হিবাজু বিয়া শাদি বায়দি অইন্য সময় যাইমু, এখন তো সময় কমি গেছে না নি, বিয়া শাদি বায়দি যাইবার কাম নাই। এখন আদম আলাইহিস সালাতু ওয়াস সালামে জিকার করলা, "তুমি কে?" বুলে, "আমি এটা অইলাম তুমার গেছ থাকিয়া।" বেটি মানুষ যাইন, এর নাম কিতা কইন চাইন? হাওয়া। আসলে ওয়াওর তশদিদ দিয়া হাওয়া। বুঝছইন নি? হা ওয়াও জবর how, wow আলিফ জবর ওয়া, হাওয়া। কিন্তু আমরার গাওয়ালি ভাষায় হাওয়া, হাওয়া কই, আর হাওয়া অগু একবারে পুরা মশহুর অইগেছে। হাওয়া নাম অইয়া থাকলো। কইলা, "বাবা আদম আলাইহিস সালাম, তুমি কে?" বুলে, "আমি তুমার মাঝ থাকিয়া।" তুমার মাঝ থাকিয়া কিতা জিনিস? তুমার মাঝ থাকিয়া আমি তুমারে শান্তি দিবার লাগিয়া। এখন তুমার মাঝ থাকি কওয়ার বাদে একটা জিনিস দেখইন, আল্লাহর জাতে দুনিয়ার জমিনর মধ্যে মানুষরে চাইর প্রকারে সৃষ্টি করছইন। কয় প্রকারে? কউক্কা চাইন বড় করি। আরো বড় করি কউক্কা, কয় প্রকারে? আমি আগে কইছি না নি, কিছু জিনিস জানিয়া যাইবার লাগি আমরা আইছি। তে জানিয়া যাইতাম, আল্লাহর জাতে চাইর প্রকারে মানুষরে পয়দা করছইন দুনিয়ার জমিনো। আনা বাফে, আনা মায়। 1 নম্বর, আনা বাফে, আনা মায়, বাবা আদম আলাইহিস সালাতু ওয়াস সালামরে। 2 নম্বর অইয়া থাকলো আনা মায়, মা হাওয়ারে। আর 3 নম্বর অইয়া থাকলো আনা বাফে, হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামরে। আর 4 নম্বর অইয়া থাকলো বাফে মায় দোতায়, অউ আমরা। বুঝা আইছে নি মাত ইখান? অউ আল্লাহর জাতে চাইর খলে মানুষরে দুনিয়ার জমিনো সৃষ্টি করছইন, আর ইখান করিয়া আল্লাহর জাতে দেখাইছইন যে আমি আল্লায় সব খলে মানষরে বানাইতাম পারি। এখন মা হাওয়ায় কইলা, "ও আমি আপনার মাঝে থাকিয়া।" এখন তো আপনে আমি বুঝা লাগবো না নি যে তাইন কইলা, "ও তুমার মাঝ থাকিয়া কিতা?" খুতবা, বিয়ার সময় খুতবা পড়ইন না নি? আপনারা ইতা আনা খুতবায় বিয়া অইযায় নি? মাতউক্কা, আনা খুতবায় বিয়া অয় নি? সব মুরব্বি যেরা বেটাইন আছইন, দাড়ি উড়ি পাকি গেছে, আপনারারও বিয়ার সময় খুতবা পড়া অইছে, আর আমারও বিয়ার দিন খুতবা পড়া অইছে। অইছে না নি? সবর খুতবা এগু লাগে, অউ খুতবার পইলাকুর আয়াত কিতা কইন চাইন? يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء وخلق منها زوجها، خلق منها زوجها. আল্লাহর জাতে বাবা আদম আলাইহিস সালাতু ওয়াস সালাম থাকিয়া তান পরিবাররে, তান জৌজারে, তান বিবিরে বানাইছইন। কিলা বানাইছইন জানইন নি? ঘুম থাকি উঠিয়া তো বেটি একজন পাইছইন, ই বেটি বানানি অইছে কান থাকি? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, قال النبي صلى الله عليه وسلم، إن النساء خلقت من ضلع. নিশ্চয়, নিশ্চয় বেটিন্তরে বানানি অইছে বেটাইন্তর বাউদারর ফিসলির হাড্ডি থাকিয়া। এখন আপনার আমার গাঁওর মাঝে মশহুর ফিসলি অর্থ অইয়া থাকলো উরাত। আসলে ফিসলি থাকি নায়, পসলি থাকিয়া। আর পসলির অর্থ অইয়া থাকলো এই যে বাউদারর ফাত্তিয়াড়র বেকা যে হাড্ডি যেগুন, অউ বেকা হাড্ডি থাকিয়া মা হাওয়ারে আল্লাহর জাতে বানাইছইন। এর কারণে ও মুসলমান, যদিও আমার এই বিষয়ে ওয়াজ নায়, এই বিষয়ে আমি কুনু আয়াত পড়ছি না, কিন্তু এরপরেও কই দিয়ার, যদি বাড়িয়ে ঘরে কুনু মা বইনতে তেড়ামি করইন, উল্টামি করইন, বেকামি করইন, ও জওয়ান অকল, ও মুরব্বি অকল, বাড়ির মধ্যে বেটিন্তরে যেলামন ইলা গরম দিও না। কারণ আল্লাহর নবীয়ে ফরমাইন, এই দল বেটি মানুষরে আল্লাহর জাতে মূলউ তেড়া থাকি পয়দা করছে, এর কারণে বেটিন্তর মধ্যে সামান্য উল্টা পাল্টা থাকবো। তুমি বেটা এই সময় রাগ করিয়া বেটিগুরে মারিও না, এই সময় বেটিরে তুমি রাগ করিয়া উল্টা পাল্টা কথা কইয়া বাদ গালিগুলুজ করিও না। এই বেটিরে সিধা করার নিয়ম অইয়া থাকলো, লাই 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 বুঝাই বুঝাই দিনি মাত কথা মাতিয়া, ওয়াজ নসিহত করিয়া তুমি বেটিরে বুঝাইও। বুঝাইমু তো ইনশাআল্লাহ? বড় বড় কউক্কা ইনশাআল্লাহ। আমরা অলা বুঝাইমু, বুঝাইবার চেষ্টাও করমু ইনশাআল্লাহ। তো আমার ভাই অকল, বুজুর্গ অকল, এখন তো দুইওজনর জন্নতর মধ্যে বিয়া শাদি অইলো। বিয়া শাদি অওয়ার বাদে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে সাতবার দুরুদ পড়া, অখান মোহর ধার্য করিয়া বাবা আদম আর হাওয়া দুইওজনরে জন্নতর মধ্যে বিয়া দেওয়া অইলো। আর বিয়া দেবার বাদে অউ আল্লাহর জাতে ফরমাইন, يا آدم اسكن أنت وزوجك الجنة وكلا منها رغدا حيث شئتما ولا تقربا هذه الشجرة فتكونا من الظالمين. আল্লাহর জাতে আদম আর হাওয়া দুইওজনরে কইলা, এখন তুমিতাইন এই জন্নতর মধ্যে থাকো, ঘুরো, খাও, আরাম করো, এশ করো। খবরদার, এই যে দেখরায় রে গাছ, এই গাছর ধারটা লইও না। যদি এই গাছর ধার লইলাও, তা অইলে তুমিতাইন জালিম অইযিবায়। এখন তো হাছাউ, তারা এই গাছর ধার লইন না, খাইতরা ঘুরিতরা। জন্নত থাকি কারে বার করা অইছিল, আউট করা অইছিল কারে কইন চাইন? ইবলিসরে আউট করা অইছিল জন্নত থাকি। এখন ইবলিসে বারেদি দেখে আর ঘুরে। ওরে আল্লাহ, আমারে আগুন দি বানানির পরেও আমি আইজ জন্নতর বারে বারে ঘুরিয়ার। আর মাটি দি আল্লায় যারে বানাইলা, এই মাটির মানুষে জন্নতর মধ্যে কত আরাম কররা, তার ভিতরে খালি জ্বলের, আগুন লাগিয়া জ্বলের। এর কারণে ও মুসলমান, যদি দেখা যায় হবাড়ির ভাইসাবর কিছু পয়সা অইগেছে, তুমি ভাইসাবর ভিতরে যদি আগুন উঠে জ্বলে, তা অইলে তুমিও শয়তানর হাতনর ঘরর ভাই। জ্বলবো নি আর ভিতরে? ও বাড়ির ভাইসাবর চাইরটা ফুয়া বেঙ্গালুর গেছইন গিয়া, হায়দ্রাবাদ গেছইন গিয়া, আর গিয়া হনো পয়সা কড়ি কামাইয়া বাড়ির মধ্যে দেখা যায় বিল্ডিং তুলি দিছইন। এখন যদি তুমার ভিতরে জ্বলে, তা অইলে তুমিও শয়তানর মাঝে থাকিয়া। শয়তানে এখন জন্নতর বারে বারে ঘুরে আর তার ভিতরে জ্বলে। এমন জ্বলন শুরু অইলো, কইলো, "রে আল্লাহ, ইগুইন্তরে ভটকানি যায় কিলা, গুমরা করা যায় কিলা?" আগে কিন্তু এখন যে দুনিয়ার জমিনো সাপ যে যেটা যে আছে, এলকুতু এতালা সাপ মানুষর দুশমন, এখন সাপরে আমরা বাদ পাই না নি, কিন্তু আগে জন্নতর মাঝে সাপ আছলো, বুঝছইন না নি? সাপ ইগু উটর কলে, তফসিরর কিতাবো লেখছইন, উটর মতো অলা বড় আছলো। সাপ হেতুকু বাদ কুনু জিনিস আছলো না, সাপে মানষরে আজিয়ত দিতো না, কষ্ট দিতো না। এখন শয়তানে পন্থা লাগাইলো যে কিলা জন্নতর মধ্যে হামানি যায়, কারণ তারে তো বার করা অইগেছে, এক মানষরে বার করা অইগেলে আর ইগু তো হামাইতো পারতো না। এখন হে কিলা কিতা করতো চিন্তা করের। তখন তার মনর মধ্যে আইলো যে আমার তো সাপর লগে বড় বন্ধু অলা আছলো। সাপর ধারো গিয়া কইলো, "ভাইরে সাপ, তোর লগে তো আমার বড় কুটুম অলা আছলো রে ভাই। আইজকে আল্লায় আমারে জন্নত থাকি বারে বার করিলাইছইন, আবার এই জন্নতর ভিতরে আমি হামাইতাম কিলা, আমারে একটা বুদ্ধি করিয়া দে।" সাপে কইলো, "ভাইরে শয়তান, তুই, আমি যেই খালি আ করমু, আ করার লগে লগে তুই আমার ভিতরে হামাইস, আর আমি জন্নতর মুখানিয়া ওয়ালর ভিতরে অলা আ ছাড়িমু, তুই বার অই যাইস।" শয়তান হাছা অলা আ করার বাদে সাপে হে হামাইছে, আর ওয়াল বাইয়া গিয়া আ ছাড়িছে, হে আবার বার অই গেছে। বার অইয়া খুব সুন্দর করি জুব্বা কুব্বা লাগাইয়া, ফাগড়ি উগড়ি লাগাইয়া গিয়া দুজনরে ওয়াসওয়াসা দেওয়া শুরু করছে। তে আল্লায় তো কইছইন, "তুমি তাইন অউ গাছর ধার লইতায় না, জানো নি কিতার লাগিয়া? তুমাতানরে বার করা অইযিতো অতার লাগিয়া। আর ইগু তো সে খাইলাও, তে তুমি তাইন খুলদ, মানে এখন তুমি তাইন হামেশা ইনো রুয়া পড়ি যাইবো। অতার লাগি আল্লায় কইছইন, ইগুর ভিতরে, ইগুর গাছর ধার লইও না, আর খাইও না। আল্লার নিয়তে তুমাতানরে বার করা অইতো, আর খাইলিলে আর তাইন বার করতা পারতা না।" বুঝবারায়নি কি জাত ওয়াসওয়াসা যে আল্লার শক্তি পর্যন্ত মিটাই ফালাই দিছে। ইগু তুমি খাইলেও আল্লায় বার করা অইলে বার করবা, আর না খাইলেও তো বার করতা, আল্লার কুদরতর মাঝে ইগু আছে না নি? কিন্তু হে গিয়া ওয়াসওয়াসা দিছে অলা। বাবা আদম আলাইহিস সালাতু ওয়াস সালামে ওয়াসওয়াসা মানলা না, মানইন না। বেটি মানুষর তো ফটানি যায় বড় জলদি। বেটিন্তরে ফটানি যায় না নি? খুব জলদি কইন চায়, খুব জলদি ফটানি যায়। হাওয়ার ধারো গিয়া কইলো, "আদমরে তো মানানি যার না, কিন্তু তুমি বুঝাইও।" এখন আদম আলাইহিস সালাতু ওয়াস সালামর বিবি হযরতে হাওয়া, তাইন গিয়া আদম আলাইহিস সালামরে কতবিল বাদে বাদে গিয়া কইন, "এরে খাইলাই না, হাছাও মনে অয় খাইলাই না।" অউ বেটিন্তরে বাড়িত দেখবা তো কুনু জিনিস কুনু কলে মানানি যায় না, অউ বারবার গিয়া কানর ধারো গিয়া জু করইন নে, গেন্টানিত থাকইন নে, অইলে, "এরে চলো যাইগি, অউ পীরর বাড়িত গেলেও ফুড়ি এগু বালা অইযিবো, অমুক ডাক্তর হুনছি অমুক জাগাত বার অইছে, অউ ডাক্তরর গেছে গেলেও আমার এগুতা বালা অইযিবো।" আপনে আমি আস্তা দুনিয়া চতুর্বিতা ঘুরিয়া খাইয়ার, আপনে আমি থাকি তখন তারা বাড়িত উন্দালো রইয়া আরো বেশ জানরা অইযায়। তো কুদাম দিলায়, দেবার বাদে সামান্য সময় মুখ কালা করি রইলা, এর বাদে হউ আবার দেখইন গিয়া, "এরে, আচ্ছা, অউ বাড়ির ভাবি তারাও যাইতরা, অউ বাড়ির বুবাইও যাইতরা, চলো তারার লগে লগ বান্ধিয়া, তুমি যাও না তে, আচ্ছা, তুমি দরকারে যাইতায় পারো না, তো পয়সা দিলাও, ভাড়া দিলাও, আমি যাইমুগি।" কইন চাইন বেটিন্তে খালি বারবার অতা করইন না নি, বারবার প্রশ্ন করাত থাকইন না নি। অউ ইলা কতবিল খালি বেটায় কইবো, হরন থাকি কতবিল আর কইবো, বাদে কইবো, "আচ্ছা, ধর অউ টেকা নে, আর তুই তোর যাইস, আমি আর যাইতাম না।" বেটিয়ে গুট্টা লাগাই দিছে না নি কইন চাইন? গেম খেলাইলিছে না নি বেটিয়ে, বেটারে ফটাই দিছে না নি? এখন বাবা আদম আলাইহিস সালাতু ওয়াস সালামরে বারবার যেই সময় হাওয়ায় কইন, "খাইলাই, খাইলাই, খাইলাই।" আদম আলাইহিস সালাতু ওয়াস সালামেও লগে লগে কইলা, "আল্লায় যেতা করইন খাইলাই।" দুইওজনে মিলিয়া গন্ধম গাছর ফল খাইলা। আর এই জন্নত ইখান আল্লার জাতে মুমিন মুমিনাত সবর লাগিয়া সাফ সুতরা পাক পবিত্র জাগা বানাইছইন। যে জাগার মধ্যে জন্নতি মানুষ যাওয়ার পরে পেশাব পায়খানার কুনু ইন্তেজাম নাই। এই জন্নতর মধ্যে পেশাব পায়খানা করা লাগতো না। জন্নতর মধ্যে যা খাইতায় পারো খাও, কুনু বাধা নাই। বুলে খাইলে তো পেট ভরে, এরপরে তো বাদর দিন বদনা লইয়া দৌড়ো উঠা লাগে। এখন জন্নতর মধ্যে গিয়া কিলা আমরা তো খালি খাইতে থাকমু, আর আমরার বদনার কুনু ব্যবস্থা নাই, কিলা কিতা করমু? ও মুসলমান, যেহেতু আপনারা অত রাইত কুন সময় বইছইন কিছু জিনিস জানার লাগিয়া, জানা রাখো, যদি তুমি জন্নতি অইযাও, জন্নতো যাওয়ার পরে আল্লারে কইবা, "ও আল্লাহ, আমার জীবনে আমি পাখির মাংস খাইছি না, ওয়া লাহমি তাইরিম মিম্মা ইয়াশতাহুন। ও আল্লাহ, আমি কুনুদিন পাখির মাংস খাইছি না, তুমি আমারে পাখির মাংস খাওয়াও।" বড় পাখি তুমার সামনে খুব সুন্দর করিয়া তেল দি বাজিয়া ভুনা করিয়া তুমার সামনে আইবো, তুমি খাইবায়। আল্লারে কইবা, "ও আল্লাহ, জীবনে দেখছি মানুষে বড় সুন্দর সুন্দর দামি দামি আপেল লইয়া খাইছইন, আমার কাছে পয়সা আছলো না। ও আল্লাহ, আমি খাইতাম পারছি না।" লগে লগে আল্লার জাতে তুমার সামনে ফল ফুরুটর সব আনিয়া হাজির করবা। তুমি যা খাইতায় পারো, যা খাইতায় পারো, পুরা পেট ফেটা অইযিবায়। পেট ফেটা অওয়ার পরে তো তুমার পায়খানার দরকার নাই না, দরকার না নি কইন চাই? দরকার আছে না নি? পেট ফেটা অইয়া সিন্নি বাড়ি দিয়া খাবার বাদে দেখবায় তো সিন্নি বাড়ির অউ এড়া গুড়া ইতা কিছু নষ্ট অইযায় না নি? হ্যাঁ, নালে পাতারে মানষে নষ্ট করিয়া দেইন। তে এখন জন্নতো অত খাবা খারায়, ই দরকার আছে নি না? আছে। তবে তুমার পেশাব পায়খানার রাস্তা বায়দি নায়, খুব পেট ফেটা অইয়া খাইবায়। খাওয়ার পরে আমরা ভাত খাবার বাদে কইয়া একটা ডেকইড়া আয় না নি? ডেকইড়া গুর নাম আছে না নি? জন্নতি ফল ফুরুট খাইবায়, জন্নতি নিয়ামত খাইবায়, খাওয়ার পরে তুমি আ করবায়, আ করিয়া যেমনে খালি ডেকইর দিবায়, আবার তুমার পেট জাগাত গেছে গিয়া, সব সাফ অইগেছে। কউক্কা সুবহানাল্লাহ। তো আমার ভাই অকল, বুজুর্গ অকল, এখন তো জন্নতর মধ্যে যেই খালি খাইছইন, খাওয়ার পরেও তো পায়খানার দরকার পড়ছে। এখন কিতা করতা? অউ জন্নতর গাছ এগু বুঝছইন না নি? অগুর পাত্তা ছিড়িয়া আর দুজনে বুঝছইন না নি শরীল পর্দা করছইন। বাজ রেওয়ায়তো মানষে কইন যে বগলর মাঝে লইলিছইন, কিন্তু পাওয়া যায় আর তফসিরর কিতাবো যে পাত্তা দি একবারে আস্তা সারা শরীল ঢাকিলাইছইন, যাতে কুনু বদবু খুশবু কিচ্ছু না বারয়, আর জাগার মাল জাগাত সব জিনিস থাকি যায়। আল্লায় তো সব দেখরা। আদম আলাইহিস সালাতু ওয়াস সালামে খাবার বাদে, ই দরকার পড়ার বাদে বুঝছইন না, আল্লার গেছে মুখ দেখাইতা কিলা, অউ শরমে জন্নতো দৌড়ানি শুরু করছইন। অউ যে দেখরাইন মাঝখানো যে চিফা, দেখছইন নি চিফা? এখন অলা অইযিবো না নি আবার? দৌগু এখানো করলে চিফা মরি যাইবো না নি কইন চাই? আদম আলাইহিস সালাম দৌড়ো উঠিছইন। এমতা অবস্থায় গাছ এগুর তলেদি যাইতে সময় তান চুল হামাইয়া অউ গাছো বুঝছইন না, অলা চিফা খাইয়া লটকি গেছে। আল্লায় কইলা, "ও আদম, তুমি দৌড়াইও না, তুমি দৌড়াইয়া কানো যাইবায়, কানো বাগিয়া যাইবায়?" আদম আলাইহিস সালামে কইলা, "ও আল্লাহ, আমি বাগিয়ার না। আল্লাহ, শুধুমাত্র আপনার সামনে মুখ দেখাইতাম কিলা, অউ শরমে আর ডরে আমি দৌড়াইয়ার।" আল্লায় কইলা, "এখন আর যেত দৌড়াও, কুনু কাম অইতো না। আমি আল্লায় নিষেধ দিছলাম এই গাছর ধার লইতায় না, তুমি দেন গেছো গিয়া।" আমার ভাই অকল, বুজুর্গ অকল, আল্লার জাতে তামাম ফিরিস্তারে ডাকাইলা, আর ডাকাইয়া কইলা, "এরারে তুমি তাইন জন্নত থাকি বার করো।" জন্নতি লেবাস খুলা অইলো, বাবা আদম আর হাওয়া দুইওজনরে জন্নত থাকি বার করা অইগেলো। বাবা আদম আলাইহিস সালাতু ওয়াস সালামরে কুন জাগার মধ্যে ফালানি অইছে, কউক্কা চাই? এবার জানি না, না নি? ভারতর জমিনর মাঝে, ইন্ডিয়া, হিন্দুস্তান, হিন্দ, অউ জাগার মধ্যে ফালানি অইছে। এখন ইন্ডিয়ার মাঝে কুন জাগাত? বুলে শ্রীলঙ্কার কলম্বো পাহাড়র মধ্যে, শ্রীলঙ্কার কলম্বো পাহাড়র মধ্যে। এখন কইবা বুলে শ্রীলঙ্কা তো আলগ একটা রাষ্ট্র, আলগ একটা কান্ট্রি, আর তুমি ভারতো কিলা কইবা? ও মুসলমান, জানা রাখো, আগেকার সময় ভারত, বাংলাদেশ, পাকিস্তান, শ্রীলঙ্কা সবে মিলিয়া আছলো ভারত। কউক্কা সুবহানাল্লাহ। এই সময় ইন্ডিয়া, পাকিস্তান, এর বাদে বাংলাদেশ সবে মিলিয়া বর্তমানকুর যে ভারত যতখান রইছে অতখান সবে মিলিয়া ভারতবর্ষ আছলো। অউ এর কারণে কিতাবর মধ্যে পাওয়া যায় যে হিন্দর মধ্যে ফালানি অইছে, আর ফালাইতে গিয়া আপনার শ্রীলঙ্কার পাহাড়র মধ্যে বাবা আদম আলাইহিস সালাতু ওয়াস সালামরে ফালানি অইছে। তো আমার ভাই অকল, বুজুর্গ অকল, মা হাওয়ারে কুন জাগার মধ্যে ফালানি অইছে? কিতাবর মধ্যে লেখা অর যে জিদ্দার মধ্যে তানে ফালানি অইছে। এখন কইন চাইন, সামান্য আগে হুনছি আমার কুন মুরব্বিয়ে কি কুন যুবক ভাইয়ে তান স্ত্রী নাই কইয়া 1000 টেকা চান্দা দিছলা নি? এখন এইন রইছইন নি অনো? কুন জন, আত দেখাউক্কা। আমার ভাইরে যুদি এখন জিকার করা অয়, বিবির মজা কতখান আর বিবির মায়া কতখান আর বিবি কি জিনিস, তখন এই ভাইটায় বুঝবো। এছাড়া আমরা যারার বিবি আছে, তারা কেউ বুঝতাম না। বুঝমু নি কইন চাইন? বুঝতাম না। এখন ঘটনাক্রমে কেউরর বিবি গিয়া বাপর বাড়িত গিয়া যদি আটকি যায়, আর হুরুতা দুগু এগু ফালাইয়া থুইয়া যদি সে যাইন গিয়া, তে যে ঠাকুরজির কুন হাশর গুজরিবো কইন চাইন, হে? হুরুতায় কিন্তু দিনে রাইতে চেতাইবা, তখন গিয়া বিবির কদর বুঝো আইবো নি না, না? এখন কউক্কা চাইন, আদম আর হাওয়া দুইজন স্বামী স্ত্রী, একজনরে ফালানি অইছে জিদ্দাত আর একজনরে ফালানি অইছে শ্রীলঙ্কাত। এখন দুনিয়ার জমিনো আর অইন্য কুনু মানুষ আছইন নি? কুনু মানুষ নাই, কুনু জিন পরি কুন্তা নাই। হিবাজু একলা আর ইবাজু একলা, দুই মানুষ শুধুমাত্র দুনিয়ার জমিনর মধ্যে, আর কেউ নাই। ডর তো ডর নানি? সাত আটজন পরিবারর মানুষর মধ্যে সারা কুটুম বাড়িত গিয়া একজনরে যদি থইয়া যাইন গি, তানও ভিতরে ডর এগু থাকে। আরেক বাড়ির আরেকজনরে আনিয়া ঘরো রাখইন। অলা অয় নি না? না, অত বড় দুনিয়া, আর অউ দুনিয়ার মাঝে পাহাড় জঙ্গল সব আছে। বাবা আদম এক জাগাত একলা, আর মা হাওয়াও এক জাগাত একলা। আর বেটিন্তে তো আরো বেশ ডরায়, বেটিন্তে বেশ ডরায় না নি কইন চাই? দিনো একলা বাড়িত পর্যন্ত বেটিন্তে ডরায়। এখন দুইওজনর দরমিয়ানো বিচ্ছেদ অইছে, আর দুইওজনে ভাই অকল বুজুর্গ অকল বুঝছইন নি, এমন কান্দা শুরু করলা, খুব কান্দিতরা। এখন এক তো বুঝছইন নি আল্লার কাছে ভুল করছইন, আর তো স্বামী স্ত্রী দুইজনর দরমিয়ানর মধ্যে পৃথকতা জুদাই হো গই, মানে দুইজন আলগ আলগ অইগেছে। এখন বাবা আদম আলাইহিস সালাতু ওয়াস সালামে কান্দইন, কইন, "আল্লাহ, বড় ভুল করিলাইছি, যে ভুলর কারণে জন্নত থাকি বারইয়া খানো আইলাম রে বা আল্লাহ।" মা হাওয়ায়ও জিদ্দার জমিনর মধ্যে চতুর্দিকে চক্কর কাটইন আর কান্দইন। দুইওজনে দুই জাগার মধ্যে কান্দইন। কানতে কানতে চকুর পানিয়ে গাছর পাত্তা ঝরিয়া পড়ে। এমনকি বাবা আদম আর হাওয়া দুইওজনর এই যে গালেদি পুরা পানির ঝুরি বই গেল, কউক্কা সুবহানাল্লাহ। পুরা 300 বছর পর্যন্ত জমিনর মধ্যে দুইওজনে আলগ আলগ জাগার মধ্যে কান্দিলা। হঠাৎ করি একদিন বাবা আদম আলাইহিস সালাতু ওয়াস সালামর জেহেনর মধ্যে আইলো যে আমি জন্নতো থাকা অবস্থায় দেখছি এক জাগার মধ্যে লেখা, লা ইলাহা, বড় করি কউক্কা না, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তখন বাবা আদম আলাইহিস সালাতু ওয়াস সালামর জানা যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একজন নবী আইবা, যে নবীর কারণে আমি আদমরে আল্লায় বানাইছইন, 18,000 মখলুকাতরে বানাইছইন, আসমান বানাইছইন, জমিন বানাইছইন, সব জিনিস আল্লার জাতে বানাইছইন। আল্লার নবী হযরতে আদম আলাইহিস সালাতু ওয়াস সালামে আমরার নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওসিলা লইলা আর কইলা, "আল্লাহ, আখির জমানার মধ্যে এক নবী মুহাম্মদ নামে দুনিয়ার জমিনো দিবায় আল্লাহ।" আল্লাহ তান ওসিলা লইয়া কইয়ার, "ও আল্লাহ, রব্বানা যালামনা," পড়উক্কা না, "ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين।" ও আল্লাহ, আমরা আমরার নফসর উপরে জুলুম করিলাইছি রে বা আল্লাহ। আল্লাহ, তুমি আমরারে মাফ করিয়া দেও। আল্লার নবী হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ওসিলা লওয়ার লগে লগে আল্লার জাতে দোয়ারে কবুল করি দিলা। আরফার ময়দানর মধ্যে বাবা আদম আর হাওয়া দুইওজনরে আল্লার জাতে একত্রিত করি দিলা। কউক্কা সুবহানাল্লাহ। ও মুসলমান, আল্লার জাতে ফরমাইন, "هو الذي خلقكم من تراب", আমি আল্লায় তুমাতানরে মাটি দি বানাইলাম। ও মুসলমান, মাটি দি শুধুমাত্র আল্লার জাতে বাবা আদমরে বানাইছইন। এরপরে আল্লার জাতে ফরমাইন, "ثم من نطفة", এর বাদে আমি আল্লায় তুমাতানরে নুতফা দি বানাইলাম, বীর্য দি বানাইলাম। যেই সময় বাবা আদম আর হাওয়া দুইওজনরে আল্লার জাতে জমিনর মধ্যে আরফার মাঠো একত্রিত করলো, আল্লার জাতে এখন বাবা আদম আর হাওয়া দুইওজনরে কইলা, "ও আদম আর হাওয়া, অউ নেও তুমিতাইন মাইক যদি লাগে ওয়াজ করিও আওয়াজ দিয়া, অউ নেও তুমিতাইন ডাইল, অউ নেও তুমিতাইন পিয়াজ, অউ নেও তুমিতাইন লাঙ্গল জোয়াল, অউ নেও গরু ছাগল, আর অতা দি তুমিতাইন দুনিয়ার জমিনো বসবাস করিও, খাইও।" ও মুসলমান, অউ তারিখেউ দুনিয়ার জমিনর মধ্যে প্রথম মুবাশিরত যেটারে কওয়া অয়, অর্থাৎ স্বামী স্ত্রীর মিলন যেটা কওয়া অয়, ওটাউ দুনিয়ার জমিনো প্রথম অইছে। এর কারণে আল্লায় ফরমাইন, "ثم من نطفة", আমি আল্লায় মাটি দি বানানির পরে তুমাতানরে নুতফা দি বানাইছি। ও মুসলমান, বাবা আদম আলাইহিস সালাতু ওয়াস সালামর মগজ থাকিয়া, হাড্ডির চিপে চিপে থাকিয়া যে বীর্য বার অইয়া মা হাওয়ার শিকমর মধ্যে গেছে, অউ শিকমো যাওয়ার পরে থাকি নিয়া আল্লার জাতে, অউ কইতরা ثم من علقة, আল্লার জাতে মাংসর টুকরা বানাইছইন, আর 40 দিন পরে পরে অগুর রূপ পরিবর্তন করিয়া যেই সময় 3 মাস অইগেছে, তখনউ আল্লার জাতে এই বাচ্চা ইগুরে তার মার পেটো রুহ দান করছইন। কউক্কা সুবহানাল্লাহ। এর কারণে বাবার মগজ থাকিয়া বীর্য যেই সময় মার শিকমো যায়, যাবার লগে লগে প্রথমে 40 দিন অউ পানি আকারে থাকে, এরপরে রক্ত অয়, এরপরে মাংসর টুকরা অয়। অতা করি করি 3 মাস যেই সময় ফুরে, ফুরার বাদে বাদে আল্লার জাতে ভিতরে কিতা করইন? রুহ দান করিলেন। কউক্কা সুবহানাল্লাহ। ফিরিস্তা একজনরেও নিযুক্ত দিয়া দেইন আল্লার জাতে। বলে, "যাও, তুমিতাইন দেখিও, তুমি দেখিও, অউ বাচ্চা অগু তার মার পেটো কিলা আছে না আছে, ওটার হেফাজত তুমিতাইন করিও, খানি খাবাইবার লাইনটা নাই বায়দি করিয়া দিও।" আমার ভাই অকল, বুজুর্গ অকল, কিন্তু আল্লার জাতে ধার্য করিয়া দেবার বাদে, নিযুক্তি দিয়া দেবার বাদে, বুঝছইন না নি? অউ ফিরিস্তাইন আল্লার দরবারো আইন, আর আইয়া কইন, "ও আল্লাহ, এই যে ই বাড়ির বেটি মানুষ যাইন, এন পেটো যে বাচ্চা দেখু আল্লাহ, ইগুরে কালা বানাইতাম না ধলা বানাইতাম, ইগুরে কিলা বানাইতাম?" আল্লার জাতে কইন, "ও ফিরিস্তা, তুমি খালি দেখিও, ইগু তার আসান অর না কষ্ট অর, যুদি কষ্ট অয় তুমি আসান করিয়া দিও। ইগুরে কালা বানাইতাম নি, ধলা বানাইতাম নি, লুলা বানাইতাম নি, বালা বানাইতাম নি, ইগুর দায়িত্ব এটা হলো আমার। ও ফিরিস্তা, আলবত্তা একটা কাম করিও, জমিনর যে কুনু একটা জাগা থাকি নিয়া তুমি সামান্য মাটি দিয়া এই যে বাচ্চা যেগু আছে, অগুর নাভি অগু তুমি বানাইও।" কউক্কা সুবহানাল্লাহ। এর কারণে আমার ভাই অকল, বুজুর্গ অকল, যেই সময় মইয়িতরে মাটি দেওয়া অয়, তখন কয় কুড়ো মাটি দিন কইন চাই? তিন কুড়ো মাটি দিন। এই সময় দোয়া এগু পড়ি নি আমরা, কিতা পড়ি কইন চাই? "منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى"। এর মতলব অইয়া থাকলো, আল্লার জাতে ফরমাইরা, "আমি আল্লায় তুমারে অউ মাটি দি বানাইলাম, আর যেই দিন তুমি মারা যাইবায়, আবার অউ মাটির মধ্যে তুমারে ঘুরাইয়া দেওয়া অইবো।" ও মুসলমান, তুমি যে তুমার মার পেটো থাকা অবস্থায় ফিরিস্তায় যে জমিনর মাটি দি তুমার নাভি বানাইছলা, যেই দিন তুমি মারা যাইবায়, মারা যাবার লগে লগে কবর কুদরা মানষে গিয়া যেই খালি বিসমিল্লাহির রহমানির রহিম কইয়া কবরর এক কুদাল মাটি উঠাইবা, তখনউ অউ জাগার মাটি উঠাইবা, যেই জাগার মাটি দি ফিরিস্তায় তুমার নাভি বানাইছলা। যার প্রমাণ অইয়া থাকলো, তুমার যুদি পাঁচটা ছেলে মেয়ে অইন, আর এর মাঝে থাকিয়া দুইটা ছেলে যুদি অয় আর তিনটা মেয়ে অয়, তখন তিনোটা মেয়েরে তুমি তিন জাগার মধ্যে শাদি দেরায়। আবার যেই সময় এই মেয়েগুলা বুড়া অইয়া বেমার আজার অইয়া মারা গেলা, তুমি যে বাবা, তুমার বাবার কবরস্থানো আনিয়া মাটি দেওয়া অয় না, তার শ্বশুর বাড়ির কবরস্থানর মধ্যে মাটি দেওয়া অয়। আর তুমার যে দুইটা ছেলে তুমার বাড়ির মধ্যে রইছইন, বুড়া দুড়া অওয়ার পরে যেই দিন মারা যাইন, তখন তারারে অউ কবরর মধ্যে মাটি দেওয়া অয়। এতে বুঝা গেল, এই যে ছেলে দুইওটা আছইন, এই ছেলে দুইওটার কবরস্থানর যে জাগার মধ্যে অয়, অউ জাগার মাটি দি তারার নাভি তারার মার পেটো থাকা অবস্থায় বানানি অইছে। আর যে মেয়েগুলা তারার শ্বশুর দেশো গিয়া মারা যায়, তারার যে নাভি যেগু বানানি অইছে, এগু তারার শ্বশুর বাড়ির দেশর মাটি দি বানানি অইছে। ও মুসলমান, অনেক হাজি মানুষ অকল, অনেক মানুষ হজ করাত যায়, যাওয়ার পরে আর ঘুরিয়া আয় না। এতে বুঝা গেল, তার যে নাভি যেগু বানানি অইছে, মক্কা মদিনার জমিন দি বানানি অইছে। অনেক যুবক বেঙ্গালোর যায়, হায়দ্রাবাদ যায়, যাবার পরে অখানো মারা যায়। আমার মতো যুদি গরিবর সন্তান অইয়া থাকে, গরিবর ছেলে অইয়া থাকে, তখন বাবা অকলে, ভাই অকলে বাড়ি থাকি ফোন করিয়া তার লগর এরারে কইন, "বাবা রে, আমরার কাছে ফ্লাইটর ভাড়া দিবারও কুনু উপায় নাই, গাড়ি দিও আনার কুনু উপায় নাই, অ্যাম্বুলেন্স করিয়াও আনার কুনু উপায় নাই রে বাবা। তুমিতাইন কয়জনে মিলিয়া, কারণ তুমাতান লগর মানুষ আছলো, তারে বালা একটা জাগা চাইয়া, বালা একজন ইমাম সাব দি জানাজা পড়াইয়া যে কুনু এক জাগার মধ্যে মাটি দিলাইও।" ও মুসলমান, এর দ্বারা প্রমাণ অইয়া থাকলো, এই যে যুবক হায়দ্রাবাদ মরার পরে যে যুবকটারে হউ জাগার মধ্যে মাটি দেওয়া অইছে, এর নাভিগু কিন্তু হায়দ্রাবাদ বা বেঙ্গালুরুর জমিনর মাটি দি বানানি অইছে। আবার কুনু কুনু যুবকরে তো লাশ হিসাবে বাড়ির মধ্যে ঘুরাইয়া আনা অয়, চাইলে তো হউ জাগার মধ্যে মাটি দেওয়া অয়, কিন্তু এই জাগার মধ্যে মাটি না দিয়া বাড়ির মধ্যে আনার প্রমাণ অইয়া থাকলো, তার নাভিগু অউ দেশর মাটি দি বানানি অইছে, এর কারণে এই জাগার মধ্যে আইতে লাগবো। আল্লার জাতে ফরমাইন, "منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى"। আমি আল্লায় তুমারে অউ মাটি দি বানাইছি, আবার আমি আল্লায় একদিন তুমারে অউ মাটির মধ্যে ফিরাইয়া দেবাইমু। আর যেই দিন ونفخ في الصور, হযরতে ইসরাফিল আলাইহিস সালাতু ওয়াস সালামে প্রথমে একবার সিঙ্গার মধ্যে ফুক দিবা, দেবার লগে আসমান জমিন পাহাড় পর্বত সব রুইর মতো চুরমার অইয়া উড়িয়া যাইবো। আবার দ্বিতীয় মর্তবা যেই সময় ইসরাফিলে সিঙ্গার মধ্যে ফুক দিবা, এক এক কবর থাকিয়া কমপক্ষে 70 জন মানুষ ফরিঙ্গর কলে, উলুফুকর কলে বরবরাইয়া বারইবা। কউক্কা সুবহানাল্লাহ। আমার মাতিটা বুঝরা নি আপনারা? হাছাও বুঝ পাইতরা নি? হ্যাঁ, এখন বুঝ পাইবা, বুঝছইন নি? অত রাইত অইছে, এখন আর কিতা বুঝ পাইতা? ঘুম আইয়া আছে, 12টা 5 মিনিট অইয়া আছে। তো আমার ভাই অকল, বুজুর্গ অকল, এখন বুঝছইন না নি, মার পেটো তো নাভি উভি বানানি অইগেছে, বানাইলিছইন। এখন কুনু কুনু বেটিন্তর ঘরো সন্তান জন্ম অয় কয় মাসে? কউক্কা না কিছু মুরব্বি মানুষ অকলে, 9 মাসে। আর কুনু কুনু বেটিন্তর আদত আছে 10 মাস 10 দিনে। এখন 9 মাস বা 10 মাস 10 দিন ফুরিলো, ফুরার বাদে অউ আল্লার জাতে তারে দুনিয়ার জমিনর মধ্যে দিলা। যাই হোক, দুনিয়ার জমিনো কিলা দিলা, হিফাজত যদি কওয়াত লাগি কইতাম নি কুন যায়, বাদে একটা বাজন ধরবো। বুঝছইন নি? ফিরিস্তা অকলে যেলা যে আল্লারে বারবার গিয়া প্রশ্ন করইন, এখন গিয়া কইন, "ও আল্লাহ, এই বেটির পেটো বাচ্চা যেগু রে বা আল্লাহ, আল্লাহ, এই বাচ্চা ইগু তো কমপক্ষে 2.5 কেজি, 3 কেজি অওয়া দরকার।" এর কারণে আশাকর্মী গাঁও বায়দি আটিতে সময় কইন না নি, বাচ্চা ইগু 2.5 কেজি বা 3 কেজি থাকি কম অইলে ইগু বেমারি আইসিইউত নিয়া রাখো, এসির ভিতরে রাখো, অতা কওয়া অয় নি না, না কইন চাই? এখন একবারে বুঝছইন নি, দিল খুলিয়া আর থুড়া আল্লার বায়দি চিন্তা করিয়া, বাড়িত আমার যেদল মা বইন অকল আছইন, আপনারাও বুঝছইন নি, যদি আমি মুল্লার ওয়াজ হুনিয়া থাকইন, তা অইলে খারাপ মনো আনিও না, বালা মনো করিও। যে বেটির ফুয়ার সমান আমি তুমারে মা ডাকিয়ার, যার বইনর সমান আমি তুমারে বইন ডাকিয়ার। আমার কথাটা খুব খিয়াল করিয়া আপনে হুনবা বাড়ি থাকি। এখন কইন চাইন, অউ বেটির পেটো থাকিয়া 2.5 কেজি বা 3 কেজির একটা মাংস না নি, মাংস বা একটা মানুষ, অউ মানুষটা দুনিয়ার জমিনো আইবার কুনু পথ আছে নি কইন চাইন? একবারে ইমানদারির সহিত কউক্কা, আছে নি? এখন গিয়া ফিরিস্তা অকলে আল্লারে কইন, "ও আল্লাহ, এই বাচ্চা ইগুরে জমিনর মধ্যে প্রসব কিলা করতায়?" আল্লায় কইন, "ও ফিরিস্তা, তুমি চিন্তা করিও না, সুম্মা সাবিলা ইয়াসসারাহু।" আমি আল্লায় যেই সময় তার 9 মাস কিবা তো 10 মাস 10 দিন পুরা অইযিবো, তারে আমি আল্লায় জমিনর মধ্যে দিতে সময় গিয়া রাস্তা ইগুরে একদম হামওয়ার করিয়া দিলাইমু, রাস্তারে একদম আসান করিয়া দিলাইমু। কউক্কা সুবহানাল্লাহ। এর কারণে আমার ভাই অকল, বুজুর্গ অকল, ইতা কাচ্চা ভাষার মাত অইযিবো, আর আমি কাচ্চা ভাষার মাত ইতা ভালাও পাই না, আর মাতিও না, বুঝছইন না নি? কিন্তু ঘটনাক্রমে থুড়া না মাতিলে তো আর অর না। গরু ছাগল অউক আর মানুষ অউক, জীবজন্তু অউক, প্রসবর আগে সামান্য একটা পানি ফুটলা আছে, অউ পানি ফুটলা অগু প্রথমে আইবো, আওয়ার পরে অগু ফাটিবো, আর এরপরে রাস্তাটা হামওয়ার অইযিবো। কউক্কা সুবহানাল্লাহ। অউ আল্লার জাতে তুমারে দুনিয়ার জমিনো দিলো। সংক্ষেপে মাত আটাইলিয়ার, অউ আল্লার জাতে ফরমাইন, "সুম্মা ইউখরিজুকুম তিফলা।" তুমি যেই সময় তুমার মার পেটো 9 মাস বা 10 মাস পুরানির পরে দুনিয়ার জমিনো আইলায়, ইউখরিজুকুম তিফলা, আমি আল্লায় তুমারে দুধর তিফিল বানাইয়া জমিনর মধ্যে দিলাম, তুমারে শিশুকাল দিলাম। ও মুসলমান, শিশুকালর মধ্যেও দোকান্দো দুইজন ফিরিস্তা থাকইন, দুজনর হাতো খাতাও থাকে, কলমও থাকে, কিন্তু কুনু কিছু তুমার নামে লেখইন না। বাচ্চাটায় যদি বালা কাম করে, তখন লগে লগে মা বাবার ডায়েরির মধ্যে বালা কামটা উঠে। আর বাচ্চায় যদি চুরি চামারি করে, বাদ কাম করে, যেলা বালা অগু মা বাবার খাতার মধ্যে যায়, বাদ অগু মা বাবার খাতার মধ্যে যাইবো। এর কারণে ও মুসলমান মা অকল, বইন অকল, ও মুসলমান বাবাজি অকল, ও মুসলমান যুবক ভাই অকল, যারারে আল্লার জাতে আওলাদ দিলাইছে, আওলাদ গুইনতারে সহি হিসাবে, দিনদার হিসাবে দুনিয়ার জমিনো রাখিও। 16 বছর পর্যন্ত ইগুইনতরে বালা করি রাখিও, কারণ 16 বছরর আগ পর্যন্ত ফিরিস্তা অকলে কুনু জাত কলম ধরইন না, কারণ এই 16 বছর পর্যন্ত ইয়া থাকলো তুমার শিশুকাল, যার কারণে শরীয়তর ভাষায় কওয়া অয়, তুমার মেয়ে কিবা তো ছেলে 16 বছর পুরার লগে লগে বিয়া দিলাইও, কারণ 17 লাগতে নাও লাগতে হে বালিগ অই যায়। এখন যদি 16 বছরো তুমি বিয়া দেও, তা অইলে বাদর দিন তুমিও জেলো, জেলো নি না, না কইন চাই? হ্যাঁ, সরকারি ল হিসাবে 18 বছর, আর শরীয়তর ল হিসাবে কয় বছর কইন চাই? 16 বছর। যাই হোক, আমরা তো জমহুরিয়ত গণতন্ত্র দেশো আছি, যার কারণে 2 বছরে আসে যায় না, 18 বছর অগু ঠিকউ আছে। বুঝছইন নি কিতা কইছি? অউ 18 বছর পর্যন্ত, শরীয়তর ল হিসাবে 16 বছর পর্যন্ত ইগুইনতরে আমরা খুব খিয়াল করি রাখমু যে ইগুইনতরে চুরি চামারি করতে দিতাম না, ইগুইনতরে বালা করতাম। আর মাতে মাত বাড়ে আরেক কথা কইতাম নি, কই দেই, আচ্ছা, অউ তুমার কই দিয়ার, আচ্ছা, ইবাজু বাদে কইমু। মানে 16 বছর পর্যন্ত ইয়া তাহলে শিশুকাল, এই শিশুকালো কুনু জাত গুনা নাই, নিষ্পাপ। আর যৌবনকাল শুরু অয় 17 থাকিয়া পুরা 30 বছর পর্যন্ত, এটা পয়ঠান জওয়ানি, মানে ফুল জওয়ানি, গরম জওয়ানি। এলকুর কত প্রচণ্ড ঠান্ডা পড়ছে না নি? এখন যদি কুনু এক যুবকরে কওয়া অয় বুলে, "ভাইয়া, বাগারগুল বাজারো লুড্ডু খেলার বউডো, এখন গিয়া যদি একটা দান ধরো 50,000 টেকা", আল্লার বন্দায় জাকেট বাকেট কুছ লাগাইতো না, দৌড়ো উঠিবো, হাছা তো 50,000। তার রক্তয় মানের দৌড়াইবো। কিন্তু যুবক অকল, তুমি ইলা যাইও না। আর 30 বছর থাকি নিয়া 50 পর্যন্ত ইতা অইলো বাটিয়াল জওয়ানকি। বাটিয়াল জওয়ানকি বুঝছইন নি? হ্যাঁ, মানে 30র ফুল গরম, আর 50 পর্যন্ত অউ নর্মালিটি হিসাবে। তে এই যৌবনকাল ইগুরে আল্লার নবী কইছইন, তুমি খুব কন্ট্রোল করিয়া রাখিও, মজবুত করি ধরিয়া রাখিও। এই যৌবনকালো তুমি আলতু ফালতু কিচ্ছু করিও না। নবীজিয়ে ফরমাইন, কুনু যুবকে বা যুবতীয়ে যুদি দুইটা জিনিসর গ্যারান্টি লইলায়, আমি তারে জন্নতো লইয়া যাইবার গ্যারান্টি লইলিমু। কউক্কা সুবহানাল্লাহ। দুইটা জিনিসর গ্যারান্টি কিতা? এক নম্বর অইলো দুইখান, কুনু মাঝখানে এখান আছে না নি? জিব্রা। তানে যে সে কন্ট্রোলর মধ্যে লইয়াও, আর দুইওটা পাওর মাঝখানরে যে সে কন্ট্রোলর মধ্যে লইয়াও, নবীজি কইতরা, "তারে আমি জন্নতো লইয়া যাইমুগি।" কউক্কা সুবহানাল্লাহ। মাত ইখান সংক্ষেপে তো বুঝা আইছে না নি? আর নবীজি কইতরা যে হাশরর মাঠো, হাশরর দিন, কিয়ামতর দিন, সাত গুরু মানুষরে আরশর ছায়ার তলে জাগা দেওয়া অইবো। অউ 7 নম্বরর মাঝে 2 নম্বর গুরু অইয়া তাআলা জওয়ানর দল। যেই জওয়ানে, "وشاب نشأ في عبادة ربه", যে জওয়ানে জওয়ানকি পাইলো, আর এই জওয়ানকির মধ্যে আল্লাহ বিল্লাহ করলো, আল্লার নেক বন্দেগি অতা করলো, আল্লার নবী ফরমাইন, এই মানুষে আরশর ছায়ার তলে জাগা পাইবো। কউক্কা সুবহানাল্লাহ। ও মুসলমান, 17 থাকি নিয়া 50 পর্যন্ত তুমার যৌবনকাল জওয়ানি, আর যেই দিন তুমার 50র বাদে 51 বছরর একদিন লাগি গেলো, এই দিন থাকি আল্লার জাতে, "ثم لتكونوا شيوخا", আল্লার জাতে তুমারে বুড়া বানাইলো। ও মুসলমান, একটা গরু যুদি বুড়া অয়, তা অইলে নিয়ত করতায়, শিন্নি করতায়। একটা ছাগল যুদি বুড়া অয়, তা অইলেও নিয়ত করতায়, মেছাব অকলরে দাওয়াত খাবাইলিবায়, কিবা তো মাংস গরিব মানষরে বাটিয়া দিলাইবায়, অতা নিয়ত করি না, না কইন চাই। একটা সাপ বুড়া অওয়ার বাদে সাপে আর কামড় মারে না, এক জাগাত গাতো বুয়াত থাকে। কুকুর এগু বুড়া অওয়ার বাদে এগে গাউ গাউ কাউ কাউ করে না, আলোক বুয়াত থাকে। কিন্তু বুড়া বেটা, যে বুড়া বেটায় যৌবনকাল পাইয়া আল্লাহ বিল্লাহ করছে না, উবাইয়া মুতিছে, যে বুড়া বেটায় যৌবনকালো কইছে যে বুড়া অওয়ার পরে এবাদত বন্দেগি করমু, এখন এই বুড়া বেটারে আল্লার জাতে ফরমাইন, "ثم رددناه أسفل سافلين"। আমি আল্লায় যেলা মানুষরে মুকররম আর সুন্দর বানাইছি, শ্রেষ্ঠ বানাইছি, আমি আল্লায় অলা মানুষরে সবচেয়ে বত্তর বানাইছি, নিকৃষ্টতমর বানাইছি। ও মুসলমান বাবাজি, কুন সময় জানো নি? যেই সময় তুমার 51 বছর বয়স অইগেলো, 51 থাকি নিয়া যতদিন তুমি বাঁচিবায়, অতদিন পর্যন্ত তুমার নিকৃষ্টতমর জিন্দেগি অইগেলো। শর্ত অইয়া থাকলো, যুদি যৌবনকালো এবাদত বন্দেগি করো, তা অইলে তুমার বৃদ্ধকাল নিকৃষ্টতমর নায়। আর যুদি যৌবনকালো তুমি এবাদত বন্দেগি করো না, তা অইলে বুড়াকির কালো তুমি মানষর লাগিয়া কষ্টদায়কর চিজ অইযিবায়। তুমি দুনিয়ার জমিনো যত জিনিস আছে, সব থাকিয়া খারাপ জিনিস তুমি অইযিবায়। তুমি দাড়ির কুনো বইয়া খেট খেট গেট গেট করবায়, গলাদি ডাকাইবায়, বখাত করি খাস ফালাইবায়। তুমার বাড়ির সারা মানষর বাদ লাগবো, ফুয়ারও বাদ লাগবো, ফুড়িরও বাদ লাগবো, বুড়িরও বাদ লাগবো, নাতিনসারও বাদ লাগবো। তুমি দাড়ির কুনো বইবায়, আলোর রইতায় না, বিছর রইতায় না, খালি গালি গুলুজ করবায়, কেউ তুমারে বালা পাইতো না। এর কারণে ও মুসলমান, আল্লার জাতে তুমারে আমারে তিনটা জীবন দান করছে, এই তিনোটা জীবনর বায়দি লক্ষ্য করি আমরা সব চলমু তো ইনশাআল্লাহ। আর ছেলে বা মেয়ে অউক, ইগুর একদিন বয়স থাকি নিয়া 16 বছরর দায়িত্বগু লইমু তো কউক্কা ইনশাআল্লাহ। ও মুসলমান, ইলা সমাজর মধ্যে পাওয়া যায় কিছু কিছু মানষে ফুয়াইন্তরে খালি মায়া করইন আর ফুড়িন্তরে মায়া করইন না, পাওয়া যায় নি না? না, যার বাড়িত ফুড়িন বেশ অইগেছইন, দেখবা তো বাপে আর ফুড়িন ইগুইন্তরে দেখতো পারের না। আর যার বাড়িত একটাও ফুয়া নাই, এই বেটা যুদি বুজরা বেটা অয় না, তা অইলে দেখবায় বেটিরে মারের, বেটিরে বাইড়ার। বেটিয়ে কিতা ফুড়ি অগু বানাইছে নি কইন চাই? ভাই, বুঝার মতো মাত। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আওলাদ ইতা আল্লার পক্ষ থাকি আল্লায় দেইন, আওলাদ ইতা অইয়া আল্লার বড় নিয়ামতর জিনিস, বড় বালা জিনিস। ইগুইন্তরে সহি পথে যুদি রাখো, তা অইলে আওলাদর কারণে কাইল তুমি জন্নতর মধ্যে যাইবায়, আর নাইলে আওলাদর কারণে তুমি কাইল দুজখর মধ্যে যাইবায়। আর খাস করি নবীজিয়ে ফরমাইন, যুদি তুমার ঘরো কন্যা সন্তান অয়, অর্থাৎ ফুড়ি যুদি অয়, এক ফুড়ি যুদি অয়, তা অইলে তুমি এক জন্নতর মালিক, দুই ফুড়ি যুদি অয়, তা অইলে তুমি দুই জন্নতর মালিক, আর তিন ফুড়ি যুদি অয়, তা অইলে তুমি তিন জন্নতর মালিক। কউক্কা সুবহানাল্লাহ। এখন দেখা যায় সমাজো যার বাড়িত ফুড়িন বেশ অইগেছইন, বাপে এই ফুড়িনগুনতারে বালা পারে না। অনেক সময় হুনা যায় মার আফরকে ফুড়িয়ে মারি ফালাই দিছে। আবার জমানায় জাহিলিয়তর মধ্যে যার বাড়িত ফুড়ি অইযিতো, এই বাপে নিয়া ফুড়িগুতারে গাড়িলাইতো। ফুড়িয়ে যেই সময় গাড়া অইযিতো, অউ সময় বাবার দাড়ির মধ্যে ধুল বালু লাগের, ফুছিয়া ফালার, কিন্তু এরপরেও ফিরানুন বাবায়, এরপরেও কট্টর বাবায় ফিরিয়া চার না, ফুড়ির মুখেদি চাইয়া মায়া লাগের না, গাতর মধ্যে গাড়িয়া থইয়ার। ও মুসলমান, তুমার আমার মতো এক আল্লার বন্দা, যে আল্লার বন্দায় প্রথমে বিয়া শাদি করার পরে প্রথমেও পাইছে ফুড়ি, দ্বিতীয়বারও পাইছে ফুড়ি, তৃতীয়বার আবার ফুয়ার আশা করছে, তৃতীয়বার ফুড়ি, 4 নম্বর বার ফুয়ার আশা করছে, 4 নম্বর বারও ফুড়ি, 5 নম্বর বার ফুয়ার আশা করছে, আবার 5 নম্বর বার ফুড়ি, 6 নম্বর বার ফুয়ার আশা করছে, তখনও দেখা যায় ফুড়ি। এখন বিবিরে কইছে, "ও বুড়ি, এইবার যদি সে ফুড়ি অইযায়, তা অইলে বুঝবে তোর জ্বালা। এইবার যদি ফুড়ি অইযায়, তা অইলে তোরে জবো করমু তো করমু, আর আমার ঘরো রইতে পারতে না, ছাড়ি দিমু।" আল্লার বান্দিয়ে খুব চিন্তার মধ্যে পড়লো, বেটা তো বেটা, হাছাও যদি আমারে কাটিলায়, আর হাছাও যদি আমারে ছাড়ি দেয়, তা অইলে এই ছয়টা ফুড়ি লইয়া আমি তো বনবাস অইযিমু, সাগরো ভাসি যাইমু। আল্লার বান্দির ভিতরে বড় ডর হামাইলো। আল্লার বান্দির স্বামী ঘরর মধ্যে আইয়া ঘুমায়। আল্লার বান্দিয়ে প্রত্যেক দিন রাইত তাহাজ্জুদর অক্ত উঠিয়া মুসল্লার মধ্যে যায়, আর গিয়া 2 রাকাত, আর 12 রাকাত অউক আর 2 রাকাত অউক নমাজ পড়ে, আর নমাজ পড়ি আল্লারে কয়, "আল্লাহ, আমার স্বামীয়ে কইছইন, এইবার যদি ফুয়া না অইয়া ফুড়ি অইযায়, তা অইলে আমারে জবো করিলাইবা। ও আল্লাহ, তুমি মায়া করিয়া, দয়া করিয়া এইবার আমারে এগু ফুয়া দান করিও।" সবে কউক্কা সুবহানাল্লাহ, বড় করি কউক্কা না। আমার ভাই অকল, বুজুর্গ অকল, হঠাৎ করি এই কাট্টর আল্লার বন্দা ঘুমাইলো। ঘুমন্ত অবস্থায় স্বপ্নে দেখতে পাইলো আল্লার হাশরর মাঠ খাড়া অইগেছে। আল্লার বন্দার হিসাব কিতাব অইলো, তখন নাফরমান মানুষ, তখন হে দুজখি অইগেছে। আল্লার জাতে ফিরিস্তা অকলরে কইলা, "ও ফিরিস্তা, যাও, এই বন্দারে 1 নম্বর দুজখর মধ্যে নিয়া থইয়াও।" 1 নম্বর দুজখর মধ্যে যেই সময় আল্লার বন্দারে ফিরিস্তা অকলে লইয়া গেলা, লইয়া যাবার লগে লগে এই যে আল্লার বন্দার 1 নম্বর মেয়ে যেগু, অউ মেয়েটায় দরজার দো সাইডে অলা দুইওখান আত দিয়া ধরছে, দো বুন্দাত ধরিয়া উবাইছে আর কইছে, "আমার বাপরে কানো লইয়া যাইতায়? আমার বাপরে এই দুজখর মধ্যে লইয়া যাইতে দিতাম পারতাম না। ও ফিরিস্তা, আমার বাপে আমারে বড় মায়া করতা, আমরার ঘরো যেতুকু চাউল থাকতো না, আমার আব্বায় বাজার থাকি লইয়া আনতা, আমরারে খাবাইতা। আমরার আব্বায় আমরারে পালিতা করি বড় কষ্ট করছইন, আমি এর কারণে এই দুজখর মধ্যে হারাইতে দিতাম না।" ফিরিস্তা অকলে কইলা, "তে যাউক, 2 নম্বর দুজখর মধ্যে লইয়া যাই গিয়া।" 2 নম্বর দুজখর মধ্যে যখন লইয়া গেলা, তখন দেখা যায় 2 নম্বর যে মেয়েটা আছে, এই মেয়েটায় আপনার দুইও বুন্দাত ধরিয়া কয়, "আমার আব্বারে এই দুজখর ভিতরে হারাইতে দিতাম না।" 3 নম্বর দুজখর মধ্যে ফিরিস্তা অকলে লইয়া গেলা, 3 নম্বর মেয়ে দো বুন্দার মধ্যে ধরলো আর কইলো, "আমার আব্বারে যাইতে দিতাম না।" 4 নম্বরো যাওয়ার পরে 4 নম্বর ফুড়িয়ে ধরলো, 5 নম্বরো যাওয়ার পরে 5 নম্বর ফুড়িয়ে গেইট ধরলো, 6 নম্বরো যাওয়ার পরে 6 নম্বর ফুড়িয়ে কইলো, "আমার আব্বায় আমরা ছয়টা বইনরে কত মায়া করতা, বকরা ইদ আওয়ার পরে, রোজার ইদ আওয়ার পরে আমরারে আমরার আব্বায় নয়া নয়া কাপড় লইয়া দিতা, আমরারে খাবাইতা করি আমরার আব্বায় ঠেলা চালাইয়া মাথার ঘাম পাওত ফালাইতা। ও ফিরিস্তা, আমার আব্বারে তুমিতাইন দুজখর মধ্যে আনিয়া ফালাইতে পারতা না।" ফিরিস্তা অকলে সুযোগ পাইছইন না। আল্লার বন্দা এইদিকে দাস করি ঘুম থাকি উঠি গেল। ঘুম থাকি উঠি আল্লার বন্দায় কান্দা শুরু করলো। এরপরে আল্লার বন্দার ঘরো বাত্তি জ্বালাইল আছলো না, লায় লায় বিবিরে খুজায়, দেখে বিবিও দারো নাই। তখনও আল্লার বন্দায় কান খাড়া করলো, আর হুনে ঘরর কুনাবায়দি খালি কান্দনর আওয়াজ, আর অউ শব্দ, "আল্লাহ, এইবার তুমি এগু ফুয়া যদি দেও না, তা অইলে আমার স্বামী আমারে মারিলাইবা।" আল্লার বন্দা দৌড় মারলো, আর আন্দাইর ফিন্দাইর গিয়া তার বিবিরে ধরলো, আর ধরিয়া কইলো, "বিবি গো, যে ভুল করিলাইছি রে বিবি, আর ইতা ভুল করতাম নায়। তুমি আল্লার দরবারো দোয়া করো যে আল্লায় এইবার গুতাও যে সন্তান দিতা আল্লায় ফুড়ি সন্তান দিতা রে বিবি, কারণ দুজখর ঘর অইয়া থাকলো সাতখান, আর আমার ফুড়ি অইগেছইন ছয়গু, আর 7 নম্বরগু যুদি ফুড়ি অয় না, তা অইলে আমি গুনাগারর লাগিয়া দুজখর ঘর খুলা। এর কারণে বিবি তুমি দোয়া করো, আল্লার যাতে যে সন্তান যেগু দিতো, অগুতা ফুড়ি অইতো। কউক্কা সুবহানাল্লাহ। এর কারণে ও মুসলমান মা অকল, বইন অকল, ও মুসলমান জওয়ান অকল, ও মুসলমান বাবাজি অকল, ফুড়িন সন্তানরে বেশ করি মায়া করিও। বাজার থাকি যেই সময় খরচর ব্যাগ লইয়া আইবায়, আবার পরে তুমার বাড়িত যে ফুড়ি আছে, অগুতার আতো দিও। কারণ এই ফুড়িগু এটা অইলো পরর ঘরর ফুড়ি। এই ফুড়িগে ভবিষ্যতে মিঠাই সিঠাই পাইবো কি না পাইবো তুমি জানো না। যার কারণে তুমার চকুর সামনে যতদিন আছে, এই ফুড়িটারে তুমি মিঠাই সিঠাই খরচর ব্যাগ বুগ অতা দেবার চেষ্টা করিও। কারণ তুমার ফুয়ার আতো তুমি দিও না যে আমার ফুয়ায় আমারে কামাইয়া খাবাইবো। তুমার ফুয়া সারা জিন্দেগি তুমার বাড়ির মধ্যে রইবো, হাট বাজারে যাইবো, কামাই করবো, হয়তো চাকরি নকরিও পাইলিতো পারে। যার কারণে ফুড়িরে মায়া করিও। নবীজিয়ে ফরমাইন, ফুড়িন্তরে যুদি মায়া করো, ফুড়িন ইতা তালা বরকত আলা। কুনু কুনু পরিবারর মধ্যে আল্লার জাতে কেবলমাত্র একজন মানুষর কারণে গোটা পরিবাররে আল্লার জাতে খানি খাবায়। বেশিরভাগ কিতাবর মত মতে দেখা গেছে কুনু বেটি মানুষর কারণে, আর বেটি মানুষর কারণ থাকিয়া গিয়া দেখা যায় যে বাড়ির মধ্যে যুদি পাঁচগু আওলাদ থাকইন আর পাঁচগুর মাঝে থাকিয়া যুদি ফুড়িন থাকইন দুগু, কুনু এক ফুড়ির কারণে আল্লায় বাকি চাইরো পাঁচো জনরে খাবাইয়া নেয়। কউক্কা সুবহানাল্লাহ। এর কারণে আমার ভাই অকল, বুজুর্গ অকল, প্রায় বেজান অইগেছে। আল্লার জাতে আমরারে খোয়া ফুনা থাকিয়া বেশ করি আমলর তৌফিক দিবা তো ইনশাআল্লাহ। ফুড়িন্তরে মায়া করমু তো ইনশাআল্লাহ। চান্দা তো আপনারা বেজানও দিছইন। আর ফুড়িন যারার আছইন, অউ ফুড়িন্তর কারণে কে কে দিতা আছইন নি, ইনো কেউ দেরাইলা মানুষ?